안녕하세요. 마곡사 총각입니다. 토요일 로또자동 재민천 물고기들과 함께 업로드 해드리겠습니다. 아버지 따라 올 일이 있어서 잠깐 나왔다 샀습니다. 1번 물소리 들리시죠? 2번 물이 깨끗하네요. 물고기도 있고. '안 사려고 하다가 어젯밤 꿈에 커다란 노루 한 마리가 집으로 들어오는 꿈을 꾸었습니다. 그래서 샀습니다. 3번 아이고 발 아파. 1번 8번이 많던데 이번 주에는. 아이고. 4번 오 안돼 날아가면. 4번 5번 구독, 좋아요 눌러주세요. 6번 아침부터 거기 코스장에 있어서 쭉쭉 걸어 다니시네요. 와우. 즐거운 주말 보내십시오. 구독, 좋아요 눌러주시고요. 물고기 겁나 많아. 와우. 금계국